don't talk anymore. We don't talk anymore. We don't talk anymore like we used to do. 오! 네임펜 괜찮지 않아? 많이 맞춘 사람이 일단 1.5 얻은 건가요? 이런 식으로? 이런 문제예요? 1.5 얻은 건가요? 이런 식으로? 이런 문제예요? 좋았어. 쉽네. 나 이런 거 되게. 너무너무 감사드립니다. 서현씨 진짜 바쁘잖아요. 1년 스케줄이 거의. 냄새나? 이게 좀 어때요? 가품 발리고 여자친구 너무하게 답변 부탁드립니다. 일단 제가 먼저 혼자 막 먹으면서 하면 재미없을 것 같아서 이건 다음으로 해보자 이렇게 생각했어요. 지혜 갔다. 갔어. 오늘 재밌게 보내세요. 남은 주말인데. 또 되지? 갔어. 또 갔어. 답답해. 뻥 뚫리지 않아. 우리 7시에 시작했는데 늦게 끝나면 아직 역전 가능하죠? 우리 7번째 카메라 감독님. 대표 조용해라. 애드립인가? 애드립이에요? 네. 7번째 카메라. When I come next time, let's all have fun together again. Thank you! 어릴 때부터 그랬거든요. 몇 점은 다 변한 것 같아요. 몇 점은 다 변한 것 같아요. 맞지? 되게 귀엽게 한다. 아까도 느꼈지만. 뭐가 귀여워. 뭐 보여? 얼마나 한 솔직히 나와 눈물 나.
제가 하겠습니다. 네, 저희 제가 하겠습니다. 네, 저희 만으로는 아닌 것 같아요. 그래서 뭔가 장 옆집이 범인일 수도 있겠다는 거에 힘이 많이 실렸죠. 그래, 너 나 좀 만나자. 어? 나랑 헤어질 거야. 왜 저래? 그리고 나서 얘한테 전화한 거지, 박사부한테. 너 나 좀 만나자. 어? 나랑 헤어질 거야. 왜 저래? 네가 이거 갖다 윤산동. 괜찮아. 당신은 박은복 씨. 박은복 씨 있나요? 계시나요? 경기도 광명시에서 오신 박은복 씨. 기술적이에요. 장신판은 일단 수영장부터 이렇게 끊고 모여있네요. 단신판은 어디서부터 스타트를 하죠? 여기에요. 여기네요. 아 이렇게 오케이. 자, 너무 기술적이에요. 장신판은 일단 수영장부터 이렇게 끊고 모여있네요. 단신판은 어디서부터 스타트를 하죠? 여기에요. 여기네요. 아 이렇게 오케이. 자, 너보다 내가 힘이 빨라. 그래. 유주가 좋아. 유주가 좋아. 과연 거짓말인지 진. 수 있겠습니까? 잘하실 수 있겠습니까? 입구에 들어가서. 아직까지는 뭐 보이진 않겠지만 이렇게 내일이면 이렇게 콜라겐이 나서 피우고. 아니, 잘할 수 있겠. 오늘 저희가 준비한 유행 그런 제 책이. 스타일 TV를 봤는데 괜찮아요? 제 등에다가 좀 하지 마세요. 끔찍해요. 아니 스타일 TV를 봤는데 가장 옷 잘 입는 아이돌 중에 아닌 것 같아요. 그리고 진짜 그 발랄한 거, 좀 이 이거 이거야. 발랄한 거, 좀 이 이거 이거야. 야발라바지. 남성이 처음 왔어요. 이런 소리를 들었습니다. 더 이상 듣기 싫을 때 야호. 자 지금은 소녀시 머리가 코가 너무 간지럽고 머리가 너무 한별기네 감기 조심하세요. Bless you. Bless you. Like the good luck is gonna come on your home show. We were like, oh my god, Hush is gonna become like a hit. 그거 멜로디 라인도 달았잖아. 맞아. 원래는 지금은 뭐 날짜 알고 했죠. 미안. 갑자기 여기 먼지가 많네. 그래? 아니 되게 재채기할 때. 유경, 영재. 유경. 야 영재. 영재. 끝났네. 유경, 영재. 유경. 야 영재. 영재. 끝났네. 아무래도 팬 여러분들인 것 같아요. 한 사람을 굳이 고르자면 Bless me. 맞지. We don't talk anymore. We don't talk anymore. We don't talk anymore like we used to do.